깊은 동공에 빠져 돌아오지 못할 바다의 소용돌이 휩싸여 두 눈을 떠도 앞이 가려집니다. 나의 선택이 옳은 것이었는가? 고요한 물결만이 사무쳐 아마 마지막 한숨까지 판단을 내리지 못하리라. 불안한 도화지의 점찍은 붉은 한 방울처럼 순식간에 퍼져 내 몸을 지배하려 듭니다. 이 악동을 억누를 때면 힘이 너무 많이 들어가 원망스럽습니다. 왜 넌 네 마음대로 하니? 이런 식으로 말이죠. 공존하고 싶지 않은 악동에게 부디 날 위한 역할이 있으면 합니다. 세상이 가르쳐주는 방식이 있어요. 그러니까 선생님이나 지인, 친구, 부모님 등 이런 경우는 부드럽게 가르쳐줄 수도 있죠. 하지만 바깥 세상은 넓디 넓고 차디 찹고 매우 거칩니다. 내 울타리 안과는 반대로 안 봐준다는 거예요. 휩쓸림을 걷어낼 힘이 없다면 그냥 휩쓸며 배운다는 거죠. 누군가는 잘 지낼까요? 종종 위화감을 느낍니다. 누군가 아직 살아있다면 같은 하늘 아래, 같은 땅 위에 걸어가고 있을 텐데 너무 거대한 세상 속에선 안부 인사 하나조차 전하기 힘들 때가 있군요. 나는 여전히 존재하지만 누군가는 여전히 멀어만 보입니다. 지나고서야 이해되는 게 있어요. 처음 무언가를 하려 할 때 이것은 이렇게 하면 된다 라는 경우가 있죠. 근데 저는 이해가 되질 않으니 그렇게 안 한 적이 있어요. 결국 깨닫게 되죠. 이것은 이렇게 하는 게 맞았다는 걸. 근데 어떡하나요? 이것을 이렇게 한다는 걸 알기 위해선 이것을 요렇게 저렇게 그렇게 해봐야 몸소 이해하고 받아들이는 걸요. 마음에 고독이 사무칠 때면 평소와 같이 움직입니다. 고독하다 해서 다를 날이 아니죠. 하늘엔 여전히 해가 떠 있고 바람은 여기저기 날뛰며 내 두 다리만이 내 의지대로 살아있는 감각. 절망과 가까워지는 순간 밤이 되어 별빛이 찬란히 피어납니다. 별에 취한 누군가의 음성이 발랄하게 뛰어논다면 나는 찬란하게 울어버립니다. 난 가끔 당신 꿈을 꿉니다. 이런 나를 당신은 이해할까요? 과거의 당신은 알아줬을지도 모르나 현재의 당신은 모르겠고 앞으로의 당신은 지워가겠죠. 이해를 바라지 않습니다. 그러나 당신은 알려고도 하지 않겠죠. 아, 나도 마찬가지인가요? 억지가 부여된 악몽인가요? 언젠가는 이해의 바람이 내게 불어올지도 모릅니다. 그때가 오면 그 바람의 서늘함이 내 몸에 소름을 일으킬까요? 아니요. 사실 처음부터 우린 서로를 이해하려 하지 않았겠죠. 상처는 가슴 깊숙이 남습니다. 강인하게 내 삶에 스며들죠. 하지만 단단한 지층이 파도에 조각되어 가듯 무수한 시간이 하나하나 넘어가면 묻어지는, 아니 상처는 그대로지만 스스로 묻어진 내 마음일지도. 시간에 덮여버린 상처는 언젠가 남의 마음을 위로해주는 약이 될까요? 남에게 약이 된다 해도 나는 씁쓸하겠죠. 한쪽 심장엔 화살이 다른 손엔 칼이 들려있죠. 진퇴양난입니다. 도망칠 곳도 없습니다. 이런 순간을 맞이하면 머리가 어질어질합니다. 위태로워집니다. 똑바로 서야 합니다. 모든 게 어렵습니다. 하지만 봄은 옵니다. 차디찬 땅이 서서히 녹습니다. 온풍을 맞이할 준비를 하죠. 난 아직 태연이 살아있으니까. 살다 보면 운이 나쁜 날이 있죠. 근데 평범한 나날들이 비교적 더 많겠죠. 평범한 날들이 더 잘 잊혀지겠고요. 반면 운수 나쁜 날은 결과적으로 나쁜 일로 남기에 우리들의 가슴과 머릿속에 바닷속 모래처럼 여기저기 퍼져 되돌릴 수 없게 만듭니다. 웃어야 할까요? 좋은 일과 나쁜 일을 구분짓는다면 좋은 날과 나쁜 날도 구분지어지고 좋은 삶과 나쁜 삶도 구분되겠죠. 결코 그러지 않겠습니다. 나의 삶은 고작 이중잣대 하나로 멸하진 않을 것입니다. 사람이 지치면 힘이 빠집니다. 힘이 빠지면 약해지고요. 몸과 정신은 연결성이 깊어서 한쪽이라도 약해지면 다른 쪽도 약해지기 마련입니다. 그런 상태에서 뭔가를 한다는 건 망망대해 위에 떠있는 작은 보트 위에 표류된 느낌이죠. 어디론가 가고 있고 목적지를 찾으려 하고 노를 저어보지만 붕 떠있는 느낌입니다. 내 두 손의 감각은 망망대해의 푸른 빛에 묻혀버렸습니다. 저 굴뚝엔 무엇을 태웠길래 씨뿌연 연기가 날까? 저 기둥은 또 누가 세웠길래 저만한 연기를 품었다가 싸늘한 공기 속으로 내뱉을까? 앞이 흐릿한 청춘 속에 방황하는 연기들은 누가 태웠길래 저리도 푸를까? 좋은 선택지는 좋습니다. 하지만 좋아 보이는 선택지가 눈앞에 여러 개 놓여 있다면 과연 그건 좋은 선택지일까요? 나쁜 선택을 안 하는 게 좋겠지만 좋은 길에 여러 갈래가 날 혼란스럽게 한다면 나쁜 선택을 차라리 하겠습니다. 적어도 위선은 없을 테니까요. 날 있는 그대로 후려칠 테니까요. 지루하면 뭐든 하기 싫습니다. 근데 뭐든 안 하면 또 지루합니다. 지루해서 가만히 있고 싶은데 가만히 있으면 지루한 거죠. 모순적입니다. 나의 삶 속에도 그런 부분이 있겠죠. 누군가 그립지만 막상 다시 보게 되면 꺼려지거나 다 할 수 있을 것 같지만 막상 하게 되면 자신에게 실망하거나 그래서 뭐냐? 뭐 없습니다. 지루하게 살아가는 거죠.
무언가를 하다 보면 필연적으로 부족함을 느낍니다. 등산도 하다 보면 숨이 점점 가빠지고 다리가 힘들어지잖아요. 그 힘겨움 속에서 자신을 원망할 때가 있어요. 난 왜 이것밖에? 다 자란 우리가 걷는 것은 당연하지만 아기의 첫 걸음만은 9개월에서 12개월이 걸립니다. 난 왜 이것밖에? 아니죠. 이미 많은 걸 했을 텐데요. 내가 놓쳐버린 그것은 검은 하늘 아래 가녀리 울고 있었네. 감은 한쪽 눈엔 서리가, 뜬 한쪽 눈엔 이체를 띠며 나를 노려보았네. 굳어버린 나는 그저 두 팔을 벌린 채 그것을 받아들였네. 공허함의 욕망이 내 귓가를 울리고 넘치는 그릇을 다 채우고 나면 흘러넘친 물조각에 나는 슬피 울 것이다. 갈망이란 머나먼 갈림길에 놓인 선택지와도 같겠지만 그 갈망의 결과에도 난 울지 않으리. 사소함에 미소 지으며 그 순간에 충실하리. 저린 하늘에 눈물이 고이면 별빛이 대답합니다. 나는 밝게 빛날 터이니 그대는 눈물로 땅을 적시라고. 그 땅이 이윽고 절망합니다. 적셔진 나는 더 이상 꿈이 없다고. 날아가는 새는 머뭇거립니다. 산호라면 그 끝엔 날갯짓에 의한 태풍이 다가오고 있노라. 아무것도 모르는 게 무지일까요? 허망하게 뒤돌아서면 그대의 향기는 무지일까요? 아름답게 빛나는 그대의 눈방울은 무지일까요? 허공에 뿌려질 내 불안은 지식의 욕망과 눈을 맞대네요. 절망하고 싶습니다. 후회하고 싶습니다. 하지만 이제 그러고 싶어도 그러질 못합니다. 나의 퍼진 조각엔 이미 많은 것이 묻어 굳어졌습니다. 아무리 닦아도 다시는 원래대로 돌아가지 못했습니다.